భూమి స్వప్నం ఈ పేరు నిర్ణయించడం వెనకాల ఒక చిన్న కథ ఉంది భూమి స్వప్నం అనే పేరు నిర్ణయించకంటే ముందు నా కవితా సంపుటికి నేను అనుకున్న పేరు ఋతుపవనం ఈ ఋతుపవనం అనే పేరు శివారెడ్డి గారికి అంతగా రుచించలేదు అట్లా నా మిత్రులు కూడా ఇంకేదన్నా ఆలోచించు అని అనడం వల్ల నేను ఇంకొక పేరు కోసం ప్రయత్నించడం జరిగింది అట్లా ఆలోచిస్తున్నప్పుడు ఒక రాత్రి తట్టినటువంటి పేరు స్వప్నం ఈ స్వప్నం అనే మాట చాలా ఇష్టంగా నాకు తోచింది ఆ పేరుతో ఒక కవిత కూడా రాశాను ఆ కవిత రాసిన తర్వాత తీసుకువెళ్ళి శివారెడ్డి గారికి వినిపించినప్పుడు లేదా ఇంకా కొంతమంది మిత్రులకు కూడా వినిపించినప్పుడు కవితా సంపుటికి భూమి స్వప్నం చాలా బాగుంటుంది అని ఒక నిర్ణయం జరిగింది దాంతో నా తొలి కవితా సంపుటి పద్నాలుగు సంవత్సరాలుగా నేను రాస్తున్నటువంటి కవితలు మొదటిసారి తెలుగు సాహిత్యంలోకి వస్తున్నాయి కనుక ఒక మంచి పేరు ఉండాల్సినటువంటి అవసరాన్ని గుర్తించి ఆ మంచి పేరు భూమి స్వప్నం అనేదిగా భావించి అది నిర్ణయం అయిన తర్వాత ఈ పేరుతో పుస్తకం తేవాలనుకున్నాను అనుకున్నాక ముఖ చిత్రం కోసం షూ షీలా వీర్రాజు గారిని సంప్రదించడం జరిగింది వీర్రాజు గారు అప్పటికి చాలామంది కవుల కవితా సంపుటాలకు ముఖ చిత్రాలు వేయడంలో సుప్రసిద్ధుడు ఆయనతో ముఖ చిత్రం వేయించుకోవటం అనేటువంటిది అప్పటికి చాలామంది కవులకు చాలా ఇష్టంగా చాలా ఆరాధనీయంగా ఉండే పరిస్థితి అట్లా నేను వెళ్ళి వీర్రాజు గారిని సంప్రదించినప్పుడు ఆయన అనేక చిత్రాలు ఆ పేరు బాగుందన్నాడు అని దానికి కావలసినటువంటి చిత్రం కోసం అనేక పుస్తకాలు అనేక చిత్రాలు పరిశీలించాడు అవేవి నా నేను చూసి తృప్తి పడలేదు కాబట్టి ఆ తర్వాత మరొక చిత్రం కోసం వెతుకుతూ ఉన్నప్పుడు ఉదయం పత్రిక ఉండేదప్పట్లో ఆదివారం సంచిక ఒక కవితకు ఒక ఫోటో ముద్రించడం జరిగింది ఆ ఫోటో ఏంటంటే సముద్రపు ఇసుక తిన్నెల మీద ఒక బరిబాతల బాలుడు నడిచిపోతున్నటువంటి ఫోటో ఆ ఫోటో చూసిన తర్వాత నాకు చాలా బాగా నచ్చింది ఇది ముఖ చిత్రానికి బాగుంటుంది అనే నిర్ణయం జరిగి ఆనాడు దానికి సంపాదకుడుగా ఉండేటటువంటి దాట్ల నారాయణ మూర్తిరాజు గారిని అడిగి ఆ ఫోటో సేకరించడం జరిగింది ఆ ఫోటో తీసుకొని వీరాజు గారి దగ్గరికి వెళ్ళిన తర్వాత వీర్రాజు గారు దాన్ని ఇష్టపడి దానికి కావలసినటువంటి ముఖ డిజైన్ చేశారు డిజైన్ చేసిన తర్వాత దాని మీద అక్షరాలు వీర్రాజు గారే రాశారు భూమి స్వప్నం నందిని సిధారెడ్డి ఈ అక్షరాలన్నీ కూడా వీర్రాజు గారితో రాయించి లోపల ఉండే శీర్షికల యొక్క అక్షరాలు మళ్ళీ నా చేత రాయించారు ఒక స్కెచ్ పెన్ ఇచ్చి దాంతో అన్ని శీర్షికలు నాతో రాయించి దాన్ని చక్కగా డిజైన్ చేసి నా అక్షరాలని కూడా ఆయన భద్రపరచడం జరిగింది ఈ రెండు కలిపి ఆ రోజుల్లో ఆఫ్సెట్ ప్రింటింగ్ కాదు గనక బ్లాకులు చేయించాలి గనక సత్యం ప్రాసెస్కు వెళ్ళి బ్లాకులు చేయించడంలో కూడా వీర్రాజు గారు చాలా చొరవ చూపి శ్రద్ధ చూపారు నా పుస్తకం ఇంత అందంగా రావడం వెనకాల వీర్రాజు గారి శ్రమ ఉంది ఆ బ్లాకులు ఇవన్నీ కూడా తీసుకువెళ్ళి మాస్టర్ ఆర్ట్ ప్రింటర్స్లో ఇవ్వడం జరిగింది మాస్టర్ ఆర్ట్ ప్రింటర్స్ బాధ్యుడు మిత్రుడు వాసిలి వసంతకుమార్ దాని పుస్తక ప్రచురణ బాధ్యత అంతా కూడా తీసుకున్నాడు ఆయనకు మాధురి పబ్లికేషన్స్ అనే ఒక సంస్థ ఉండేది మేము అప్పటికే మంజీరా రచయిత సంఘం అని ఒక సంస్థను ప్రారంభించడం జరిగింది మంజీరా రచయిత సంఘం మాధురి పబ్లికేషన్స్ రెండు సంస్థల సంయుక్త ప్రచురణగా భూమి స్వప్నాన్ని వెలువరించడం జరిగింది భూమితనం భూమి పెద్ద అయస్కాంతం రాలే మేఘాన్ని ఆకర్షిస్తుంది కన్ను ఇముడ్చుకోలేని బాధను ఆకర్షిస్తుంది సమస్త కాలాల రాజకీయ చరిత్రను ఆకర్షిస్తుంది భూమి పెద్ద అయస్కాంతం భూమి గొప్ప శ్రమజీవి వేళ్ళ మీద పొలాల్ని ఫ్యాక్టరీల్ని మోస్తుంది రేఖల మధ్య దేశాల్ని మోస్తుంది ఆవిర్లు కక్కుతూ అనవరతం సంవత్సరాలు ప్రయాణం చేస్తుంది భూమి గొప్ప శ్రమజీవి భూమి మహామేధావి పొరలు పొరలుగా అనుభవాలు విప్పుతుంది విత్తుకి జన్మనిచ్చి పాఠాలు చెప్పి పచ్చటి పక్షాలిచ్చి విశాలం చేస్తుంది బిందువుకి ఉపదేశం చేసి ప్రవాహ గుణంతో జీవనాటవుల మధ్య తిప్పి సముద్రమంత గ్రంథం వ్రాయిస్తుంది భూమి మహామేధావి భూమి స్వచ్ఛమైన కామ్రేడ్ వెసుయేసుల్ని నేర్పుతుంది కాల్పులకి కమిలిపోయిన కనుగుడ్లను ఒళ్ళో దాచుకుంటుంది చీల్చుకొచ్చే సూర్యుడికి లాల్ సలాం చెప్పడానికి చెట్ల చేతుల్లో ఎర్రపూలు పట్టుకొస్తుంది భూమి స్వచ్ఛమైన కామ్రేడ్ చీల్చుకొచ్చే సూర్యుడికి లాల్ సలాం చెప్పడానికి చెట్ల చేతుల్లో ఎర్రపూలు పట్టుకొస్తుంది నది కావాలి నదులో ఉపనదులో జారి బిరబిరా కదులాడకపోతే ఈ నాలుక నాకెందుకు నదులో ఉపనదులో జారి బిరబిరా కదలాడకపోతే ఈ నాలుక నాకెందుకు ఫౌంటెన్ లై తెల్ల గుడ్డ మీద రక్తాన్ని చిమచిమా చిమ్మకపోతే ఈ నరాలు నాకెందుకు శరీరం నుంచి వేరు చేసి గుండెను వేలితో పట్టుకుని అలా అలా కొండ కొనశిఖరం దాకా తీసుకెళ్ళి అక్కడి నుంచి అగాధంలోకి పడేస్తున్నప్పుడు అప్పుడు నది పుట్టాలి కొండ కొనశిఖరం దాకా తీసుకెళ్ళి అక్కడి నుంచి అగాధంలోకి పడేస్తున్నప్పుడు అప్పుడు నది పుట్టాలి అనుభవం మొలవని అమాయకపు అవయవాల్ని కట్టగట్టి సైకిల్ మీది కెక్కించి వెనక పట్టుకుని నడిపిస్తూ అంతంత స్పీడ్ అందుకుని ఆకాశం కొసలవైపు పరిగెత్తుతా ఉంటే ఊత వదలినట్టు తెలిసిన గుండె కుతకుత ఉడికి ఉన్మాదం అయినప్పుడు అప్పుడు నది పుట్టాలి ఉన్న ఒక్క సముద్రపుటాకు రాలిపోయి ఎండి మోడైన ఎడారి చెట్టు చిరునీడలో నిలబడి విలపిస్తున్నా ఉన్న ఒక్క సముద్రపుటాకు రాలిపోయి ఎండి మోడైన ఎడారి చెట్టు చిరునీడలో నిలబడి విలపిస్తున్నా కుల్లిపోయి క్రూరంగా వాసన చల్లుతున్న లెవెట్రీలు షాపులు నిలబడ్డ మురిగ్గుంటల పోలీస్ స్టేషన్లు బొచ్చు కుక్కల జీవోలు బొడ్డు కింది చీరలు చెత్త కుండీల నుంచి రెపరెపలాడుతున్న సినిమాలు డబ్బులు పండిస్తున్నా కూలీలేని చీమ బ్లౌజులో దారుణ హత్య చిరునీడలో నన్ను ఉద్రిక్తుణ్ణి చేస్తున్నాయి నాకు నది కావాలి షకీలా రమేజాబీ స్నేహలత అంతరాత్మ అడవుల్లోంచి భగ్గున లేచి జీవితాల మీద తిరిగే కాకి బట్టల్ని తగలబెట్టే మంట నది నవుతాను కుక్కలన్నీ చేరి ఏ బాడ్కావు బెడ్రూమ్ కోసమో సరూర్ నగర్లో గుడిసెవాసుల కనుగుడ్లు పీకేస్తే ఎగచిమ్మిన రక్తంలోంచి జన్మించిన సమరాన్ని నడిపే కంటి నది కావాలి ఎగచిమ్మిన రక్తంలోంచి జన్మించిన సమరాన్ని నడిపే కంటి నది కావాలి పల్లె పొలాల మధ్య పరిగెత్తే పాట నది కావాలి నేను నది కావాలి నేనంతా ఎక్కడికక్కడే ఏ చూపు కాచూపే ఏ ఇంద్రియానికి ఆ ఇంద్రియమే ఏ కణానికి ఆ కణమే నదినైపోవాలి ఏ చూపు కాచూపే ఏ ఇంద్రియానికా ఇంద్రియమే ఏ కణానికి ఆ కణమే నదినైపోవాలి జలపాతాలు జనపదాలు కలిసి గద్దరు గొంతులోంచి దూకిన పాటనైపోవాలి నేను అడుగు తీసి అడుగు వేసిన చోటల్లా నది కావాలి నేను అడుగు తీసి అడుగు వేసిన చోటల్లా నది కావాలి నేను మాట మీద మాట వదులుతూ ఉంటే మోసుకెళ్ళే గాలి గాలంతా నది కావాలి నేను వెనక బాణం సంధిస్తూ ఉంటే సూర్య బింబానికి బింబమే నది కావాలి ఆ నదుల్లో నా నదుల్లో ఆ నదుల్లో నా నదుల్లో జనులంతా స్నానాలు చేసే పంట పొలాలు కావాలి నా నదుల్లో జనులంతా స్నానాలు చేసే పంట పొలాలు కావాలి అసహనం ఆవహించి ఆయిల్ ట్యాంకు నా తల చాలా అసహనంగా ఉంటాయి ఫ్యాక్టరీకి వెడుతూ వాడు తన జీవితంలోని నిరాశంతా బీడీ దమ్ము లాగటంలో బహిర్గతం చేస్తుంటే చదువుకుని కుళ్ళి కుళ్ళి బస్సులో వెడుతూ ముషిరాబాద్ జైల్ అని కండక్టర్ అరిచి అరవకముందే సెంట్రీల చూపుల కింద ముక్కిపోతున్న రక్తపు వాసనలు ఎర్రగా తడిమి చూస్తుంటే తల్లడిల్లి బంగాళాఖాతము నా తల చాలా అసహనంగా ఉంటాయి బంగాళాఖాతము నా తల చాలా అసహనంగా ఉంటాయి దూసుకొచ్చి ఆగిన కార్లని గుండు సూదుల్లా ఒకటొకటి నా కన్ను మీద గుచ్చి వాళ్ళు మెట్ల మీదికి వెళ్ళిపోతున్నారు పిన్ కుషన్ కంటే గంభీరంగా నా కన్ను తమాయించుకుంటుంది కుక్కలు స్లీవ్లెస్ జాకెట్లు బాత్ టబ్లు బిర్లా మందిరాలు నగర సౌందర్యాన్ని కాపాడండి ప్రకటనలు నా తల నా కన్ను ఆయిల్ ట్యాంకు అన్నీ అసహనంతో సతమతం అవుతుంటాయి నా తల నా కన్ను ఆయిల్ ట్యాంకు అన్నీ అసహనంతో సతమతం అవుతుంటాయి కదులుతున్న టీయర్ గ్యాస్కి చెల్లా చెదురై చుట్టూ ఎలక్ట్రిక్ వైర్లన్నీ చిత్తు చిత్తుగా తెగి ఆడుతున్న నాట్యగత్తె బొటమనేలు మడతపడి గేటుతో స్నేహాలు పోయే కుర్రాడి వేలు తలుపు సందులో ఇరికి నాగల్ని లాగుతున్న ఎద్దు కాలుగర్రు పడి ఆవలి వైపుకు వెళ్ళకముందే మధ్యలో నువ్వు నడిచే వంతెన విరిగి ఆరో అంతస్తు మీదికి కంబాలు లాగుతున్న కూలీలు తాడు తెగి అంతా అసహనం అసహనం అంతా అసహనం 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 నన్ను పూర్తిగా అవహిస్తోంది హృదయం మీదికెక్కని పుస్తకంలో అక్షరం అనుభవిస్తున్న అసహనం నన్ను ఆవహిస్తుంది అగ్గిపెట్టెలో అగ్గిపుల్ల అనుభవిస్తున్న అసహనం నన్ను ఆవహిస్తుంది ఇంకా గిరాయిపల్లి అడవులో నాలుగు చెట్లు ఆ చెట్ల వెనకాల నడుస్తున్న అసంఖ్యాకం చెట్లు అనుభవిస్తున్న అసహనం ముందు నన్ను ఆవహించనుంది ఇంకా గిరాయిపల్లి అడవిలో నాలుగు చెట్లు ఆ చెట్ల వెనకాల నడుస్తున్న అసంఖ్యాకం చెట్లు అనుభవిస్తున్న అసహనం ముందు ముందు నన్ను ఆవహించనుంది మౌనానికి అటు మా మౌనాన్ని ఎప్పుడూ ప్రమత్తతే అనుకుంటావు మా మౌనాన్ని ఎప్పుడూ ప్రమత్తతే అనుకుంటావు కానీ నీకు తెలుసో తెలియదో గోడకు వేలాడే తుపాకీ కూడా మౌనంగానే ఉంటుంది కానీ నీకు తెలుసో తెలియదో గోడకు వేలాడే తుపాకీ కూడా మౌనంగానే ఉంటుంది ఇన్ని అక్షరాల మధ్య ఇన్ని అక్షరాలు చుట్టూ ఉండగా నేను ఒంటరి ఎలా అవుతాను చీమలై పక్షులై జాతరలో వెళ్ళే జనమై గోదావరి సిరిసిల్లా పక్కలో విజృంభించే రైతు కూలీ అలలై నా చుట్టూ అక్షరాలు ఇన్ని అక్షరాలు చుట్టూ ఉండగా నేను ఒంటరి ఎలా అవుతాను అడవులతో కోయలు మాట్లాడినట్టు ధనుసులతో నయనాలు మాట్లాడినట్టు నారుమల్లతో కాలువలు మాట్లాడినట్టు నేను అక్షరాలతో భాషిస్తాను ఎడారి గదిలో ఒంటరై భయమేసి ఒడికోసం దాహమేసి నీటి తడి కోసం గుక్క పెట్టి ఏడుస్తున్న నాలుకకి రొమ్ము కుడిపే అమ్మ ఈ అక్షరం జైలు తొట్టెలో బందీ అయి ఊరంతా కలెదిరగాలని జనం గుండెల మీద ఆడుకోవాలని ఉవ్విల్లు దిగమింగుతూ సందుల్లోంచి దారులు వెతుక్కుంటున్న కళ్ళకు భుజమిచ్చి ప్రపంచాన్ని చూపెట్టే తండ్రి ఈ అక్షరం అక్షరంలో పుట్టి పెరిగిన నేను అక్షరాన్నైపోవాలనే కళ అక్షరంలో పుట్టి పెరిగిన నేను అక్షరాన్నైపోవాలనే కళ అనంత ప్రపంచాన్ని అవలీలగా ఎత్తి తన అల్మారాలో దాచుకోగల కన్ను అక్షరం కాల్చి సమాధి కింద పాతి పెట్టబడి కన్నీరు తుడవడానికి లేని చేతులు చాచే ఆత్మరోధనంతా అక్షరంలో ఒలుకుతుంది గుండ్ల మధ్య అల్లల్లాడిపోతూ ఎండి పిడుచకట్టిన మైదానం పెదవుల్లి తడపడానికి కెరటాల రొమ్ములు చాస్తున్న సముద్రం తపనంతా అక్షరంలో కదలాడుతుంది అక్షరాలు మన రైళ్లు నడిచి వెళ్ళటానికి పట్టాలవుతాయి అక్షరాలు మన మధ్య తిరిగే శవాల్ని తగలెయ్యటానికి శ్మశానాలవుతాయి అక్షరాలు మనలో కొత్త పంటను తీయటానికి నాగళ్ళవుతాయి అక్షరాలు మన రైళ్ళు నడిచి వెళ్ళటానికి పట్టాలవుతాయి అక్షరాలు మన మధ్య తిరిగే శవాల్ని తగలెయ్యటానికి శ్మశానాలవుతాయి అక్షరాలు మనలో కొత్త పంటను తీయటానికి అవుతాయి ఇంకా అక్షరం అంతరార్థం అర్థం కాని వాడితో అంటున్నా ఎప్పటికైనా అక్షరం నేనై నిన్ను తవ్వి నీలో నీళ్లు తోడకపోతే నేను అక్షరాన్నే కాను ఇంకా అక్షరం అంతరార్థం అర్థం కానివాడితో అంటున్నా ఎప్పటికైనా అక్షరం నేనై నిన్ను తవ్వి నీలో నీళ్లు తోడకపోతే నేను అక్షరాన్నే కాను నేను అక్షరాన్నే కాను మాట మాటలో పదును లేదని ఎలా అనగలను ఒకవైపు గొడ్డలి సైతం ఛేదించలేని నా మౌనాన్ని నరుకుతూ ఉంటే మాటలో పదును లేదని ఎలా అనగలను మాటలో మంట లేదని ఎలా అనగలను ఒకవైపు సూర్యుడు సైతం అంటించలేని నా రెప్పల చాటున మంట పెడుతూ ఉంటే మాటలో మంట లేదని ఎలా అనగలను పెదవుల మునివేళ్లతో నాటిన విత్తు మాట పెదవుల మునివేళ్లతో నాటిన విత్తు మాట మాట చెట్టై విత్తుల్ని రాలుస్తూ నాలో మాటల అడవుల్ని సృష్టిస్తుంది మాట గాలిలా నా ఒళ్ళంతా తడిమి చూసి నాలో దూరి నా నాళాల మధ్య ప్రవహిస్తూ రక్తాన్ని పరిశుభ్రం చేస్తుంది చీకట్లో స్టేషన్ కోసం చస్తున్న మనసుకి నియాన్ లైట్ అద్దినంత ఆనందం ఒక మాట అద్దుతుంది మాటలు వెలుగుతున్నాయని మాటలు వెలిగిస్తున్నాయని ఏ గిరాయిపల్లి అడవుల్లోనో చెట్లకు కట్టేసి ఎన్ని దీపాల మాటల్ని ఆర్పేసినా ప్రపంచంలో గాలిలో నేలలో నీటిలో కలిసిన మాట చచ్చిపోదు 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 మాటలు వెలుగుతున్నాయని మాటలు వెలిగిస్తున్నాయని ఏ గిరాయిపల్లి అడవుల్లోనో చెట్లకు కట్టేసి ఎన్ని దీపాల మాటల్ని ఆర్పేసిన ప్రపంచంలో గాలిలో నేలలో నీటిలో కలిసిన మాట చచ్చిపోదు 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 సోయి ఇప్పటిదాకా ఈ కళ్ళకి చూపే లేదు ఇప్పటిదాకా ఈ కళ్ళకి చూపే లేదు అతడి కంట్లో యాసిడ్ పోశారు నాకు చూపొచ్చింది ఇప్పటిదాకా ఈ కళ్ళకి చూపే లేదు అతడి కంట్లో యాసిడ్ పోశారు నాకు చూపొచ్చింది సిక్త ఇంత చీకట్లోనూ నా లేత నాజూకు చేతివేళ్ళు సజలాత్మతో గాలించేది ఈ పుస్తకం కోసమే నేను చేతిలోకి తీసుకోగానే కత్తిరించిన తీగల్లో సైతం అక్షరాలు ప్రవహించి ఇంత చీకట్లోనూ పుస్తకం ఫిలమెంటు వెలుగుతుంది పుస్తకం గోడల మీద మెరుస్తున్న దృశ్య పరంపరను చదువుకుని కంటిపాపలు జ్ఞానసిక్తాలవుతాయి పుస్తకం తెరవగానే పర్వత పంతుల మించి అప్పటికప్పుడు వందల కొద్ది జలపాతాలు దూకుతాయి పుస్తకం తెరవగానే పర్వత పంతుల మించి అప్పటికప్పుడు వందల కొద్ది జలపాతాలు దూకుతాయి చాలా రోజుల నుంచి పరిమళం దొరకని నా ఎడారి శరీరం ఇంత చీకట్లోనూ తలస్నానం చేస్తుంది చాలా రోజుల నుంచి పరిమళం దొరకని నా ఎడారి శరీరం ఇంత చీకట్లోనూ తలస్నానం చేస్తుంది పుస్తకం తిరిగేసి నా కొద్దీ ఆకులు కదిలి చెట్లు కదిలి అరణ్యాలు కదిలి గాలులు వీస్తాయి సంవత్సరాల తరబడి జైలును అనుభవించి కుంచుకుపోయిన మనసు సంఖ్యలు విడివడి ఇంత చీకట్లోనూ స్వేచ్ఛ కోసం సమరయాత్ర చేస్తుంది పుస్తకం తిరగేసి కొద్దీ ఆకులు కదిలి చెట్లు కదిలి అరణ్యాలు కదిలి గాలులు వీస్తాయి సంవత్సరాల తరబడి జైలును అనుభవించి కుంచుకుపోయిన మనసు సంఖ్యలు విడివడి ఇంత చీకట్లోనూ స్వేచ్ఛ కోసం సమరయాత్ర చేస్తుంది స్వేచ్ఛ కోసం సమరయాత్ర చేస్తుంది ఇవాళ ఉదయం నిన్న ఉదయమే ఇవాళ ఆకాశమంతా చిమ్మి ఆహ్లాదంగా ఉంది నిన్న ఉదయమే ఇవాళ ఆకాశమంతా చిమ్మి ఆహ్లాదంగా ఉంది చిన్న పిల్లాడై మనసు కాడని ఉదయంలో ముంచి ఊదుతూ గాలినిండా బుడగలు బుడగలై పరవశం గెంతుతుంది ఇవాళ ఇంత సౌందర్య పరంపర కురుస్తూ ఎదురొచ్చి చెయ్యూపే ఉదయాన్ని చేరడానికి మించి కపోతం వెనక కపోతం కపోతాలు లేచి వెళుతూ చుట్టూ గిరికీలు కొడుతున్నాయి ప్రకృతిలోని హరిత అరుణిమలన్నీ ఉదయం నాలో నీలో అతనిలో పాన ప్రాణమై కదలాడే గాలి నీరు అగ్ని ఉదయం ఎవరైనా ఎన్ని కాలాలైనా ఎన్ని గ్రీష్మాలై ఎన్ని శరత్తులై ఎన్ని శిశిరాలై ఎన్ని వసంతాలైనా ఉదయానికి రుణపడే ఉంటారు ఎవరైనా ఎన్ని కాలాలైనా ఎన్ని గ్రీష్మాలై ఎన్ని శరత్తులై ఎన్ని శిశిరాలై ఎన్ని వసంతాలైనా ఉదయానికి రుణపడే ఉంటారు మామూలు ఉదయమే ఇవాళ అంత కాంతై విశాల విశ్వమంతై చిరు దరహాసం చల్లితే నా అనువనువు చైతన్య పదవిన్యాసం చేస్తుంది ఈ ఉదయానికి నేను రుణపడి ఉన్నాను ఈ ఉదయానికి నేను రుణపడి ఉన్నాను జులూస్ చాలామంది మనుషుల కన్నా ఈ శబ్దపుటలలు ఎంత శక్తి మోసుకొస్తున్నాయి చాలామంది మనుషుల కన్నా ఈ శబ్దపుటలలు ఎంత శక్తిని మోసుకొస్తున్నాయి అప్పటికి ఏ సంగీత గమకాల లోయల్లోనో గెంతే మనల్ని ఎంతగా ఇన్ఫ్లుయెన్స్ చేస్తాయి కదిలే వాళ్ళ గొంతుల నిండా శబ్దాలు కదులుతాయి కదిలే వాళ్ల గొంతుల నిండా శబ్దాలు కదులుతాయి శబ్దాల్లో గుహలోంచి లేచిన సింహ కిశోరాలు కదులుతాయి శబ్దాల్లో గుహలోంచి లేచిన సింహ కిశోరాలు కదులుతాయి శబ్దం మన ఉత్సాహాన్ని ఉద్రేకపరుస్తుంది శబ్దం మన ఉత్సాహాన్ని కించిద్దు ఉద్రేకపరుస్తుంది చాలామంది గ్రంథాలకన్నా ఈ అట్టముక్కలెంత జీవితం పరిమలిస్తున్నాయి చాలామంది గ్రంథాల కన్నా ఈ అట్టముక్కలు ఎంత జీవితం పరిమలిస్తున్నాయి అప్పటికి ఏ ఇంద్రధనస్సు పెదవుల్లోనో ఇదే కళ్ళు ఎంత ఆకర్షితాలవుతాయి వాళ్ళ చేతుల్లో అట్టముక్కలు వెలుగుతాయి అట్టల మీద కొట్టుకుంటున్న గుండెలు వెలుగుతాయి నినాదం మన ఉద్రేకాన్ని మరింత ఉత్తేజం చేస్తుంది చాలామంది తుపాకుల కన్నా ఈ పిడికిళ్ళు ఎంత సమరశీలాన్ని చాటుతున్నాయి చాలామంది తుపాకుల కన్నా ఈ పిడికిళ్ళు ఎంత సమరశీలాన్ని చాటుతున్నాయి అప్పటికి ఏ సీతాకోక చిలుక తలగడలుగానో ఉండిపోయిన మన చేతులు ఎంత పటిష్టాలవుతాయి వాళ్ళ పిడికిళ్ళలో నాగేటి చాల్లు పూస్తాయి వాళ్ళ పిడికిళ్ళలో నాగేటి చాల్లు పూస్తాయి నాగేటి చాళ్ళల్లో మనిషి పండుతాడు నాగేటి చాళ్ళల్లో మనిషి పండుతాడు గది ఆత్మ కనురెప్పల మీద గది గది మీద ఆకాశం నిర్మలంగా నిద్రపోతున్నాయి రెప్పల చాటున నా మైదానం మీద ఆకలిని ఒగరుస్తూ ప్రపంచం చీమ భారంగా పాకుతుంది పాతికేళ్ళ బట్టి వికసిస్తున్న మెదడు ఒక్క గొడ్డలి దెబ్బకే చిక్కగా పాలని దుఃఖిస్తుంది పెదవుల మధ్య ఊపిరాడక కొట్టుకునే సంద్రంలో తేట కట్టిన నిశ్శబ్దం ఉంది పెదవుల మధ్య ఊపిరాడక కొట్టుకునే సముద్రంలో తేట కట్టిన నిశ్శబ్దం ఉంది తల కింద చూపాడక ఒదిగి పడుకున్న భూమిలో జడలు కట్టిన నిస్పృహ ఉంది నాకు నిశ్శబ్దం నిశ్శబ్దం కాదు మౌనంగా ఉన్న కంచు నాకు నిశ్శబ్దం నిశ్శబ్దం కాదు మౌనంగా ఉన్న కంచు నిస్పృహ నిస్పృహ కాదు పొదుగులో ఉన్న గుడ్డు రెప్పలు తెరిస్తే నిద్ర చచ్చిపోతుంది రోజులు నిండితే గుడ్డు బతుకుతుంది తగిలే ప్రతి స్పర్శలో కంచు మోగుతుంది రెప్పలు తెరిస్తే నిద్ర చచ్చిపోతుంది రోజులు నిండితే గుడ్డు బతుకుతుంది తగిలే ప్రతి స్పర్శలో కంచు మోగుతుంది సూర్యుడు బొంగరం సూర్యుడు అస్తమించాడు అంటే నా బొంగరం తిరగటం ఆగిపోయింది అంత మాత్రానికే చంకలు గుద్దుకోవడం మీ జలసి సూర్యుడు అస్తమించాడు అంటే నా బొంగరం తిరగటం ఆగిపోయింది అంత మాత్రానికే చంకలు గుద్దుకోవడం మీ జలసి కానీ నేనేం చేతులు ముడుచుకోలేదే రాత్రంతా నా గీతం జాల చుట్టి నా వర్గం పిడికిట్లో బిగుసుకుపోయిన బొంగరాన్ని కసిగా తూర్పు జంబి మీదికి విసురుతాను అంతే చీకటిని చెదరగొడుతూ తూర్పు ముఖం మీద గిర్రున తిరుగుతున్న సూర్యుడు రాత్రంతా నా గీతం జాల చుట్టి నా వర్గం పిడికిట్లో బిగుసుకుపోయిన బొంగరాన్ని కసిగా తూర్పు జంబి మీదికి విసురుతాను అంతే చీకటిని చెదరగొడుతూ తూర్పు ముఖం మీద గిర్రున తిరుగుతున్న సూర్యుడు